సో హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ శివరామ్ యాదవ్ అండ్ వెల్కమ్ టు Nuzvid టెక్ ఎక్స్పీ. ఫ్రెండ్స్, ఈ వీడియోలో మీకు నేను షాపీ మరియు యారీ నుంచి తెప్పించినటువంటి కొన్ని ప్రోడక్ట్స్ని అన్బాక్సింగ్ చేస్తానండి. మొత్తం 9 ప్రోడక్ట్స్ని అన్బాక్సింగ్ చేస్తాను. వాటిని చాలా కాలం అయింది మా కొలీగ్స్ ఫ్రెండ్స్ కోసం తెప్పించాను. ఇప్పుడు 2 months బ్యాక్ అనుకుంటే ఇవి తెప్పించింది. ఇప్పుడు అన్బాక్సింగ్కి వీలవుతుంది. ఎనీహౌ, వీటి తాలూకు లేటెస్ట్ ఆఫర్స్ మీకు కావాలంటే మాత్రం నా టెలిగ్రామ్ ఛానల్ని రెగ్యులర్గా ఫాలో అవ్వండి. డిస్క్రిప్షన్లో లింక్ ఇచ్చాను. ఇది వచ్చేసి వాటర్ బాటిల్స్ పెట్టుకోవడానికి కవర్ అండి. మొత్తం 3 తెప్పించాను. 3 వచ్చేసి నాకు 140 ఎంతో పడ్డాయి. ఇక్కడ స్క్రీన్ షాట్ పెడతాను చూడండి, గుర్తులేదు. ఎనీహౌ 2 months బ్యాక్ కాబట్టి అంతగా గుర్తు రావట్లా. నెక్స్ట్ వచ్చేసి ఇది వచ్చేసి ఫోర్క్ సెట్ అండి. 6 నాకు 45 రూపాయలు పడ్డాయి. యారీ నుంచి తెప్పించాను. కానీ వీళ్ళు మెయిన్ ఇమేజ్ వచ్చేసి చక్కగా ఫోర్క్ కింద ప్లాస్టిక్ బాటమ్ ఇచ్చారు, కానీ నాకు ఇలా రాలేదు. ఎనీహౌ, యారీలో నాకు ఇది ఒక చేదు అనుభవం చెప్తాను. వాళ్ళు రిటర్న్ కూడా తీసుకోలేదు. ఇక నెక్స్ట్ వచ్చేసి ఇది కూడా యారీ నుంచే తెప్పించానండి. 73 రూపీస్ పడింది. బ్లాంకెట్ క్వాలిటీ అయితే చాలా బాగుంది. 73 రూపీస్కి ఇంత మంచి ప్రోడక్ట్ అంటే ఎక్సలెంట్ అనే చెప్తాను. షింక్ అవటం కానీ రంగు వెలిసిపోవటం కానీ ఏం లేదండి. మొత్తంగా ప్రోడక్ట్ క్వాలిటీ అయితే చాలా బాగుంది. నెక్స్ట్ ఇది వచ్చేసి యారీ నుంచే తెప్పించానండి. ఫ్రిడ్జ్ మ్యాట్స్ అండి. క్వాలిటీ అయితే ఎక్సలెంట్ అని చెప్తానండి. నాకైతే చాలా బాగా నచ్చింది. మా మేడం గారి కోసం తెప్పించాను. మొత్తం అన్ని ఐటమ్స్ ఉన్నాయి. ఏ ఒక్క ప్రోడక్ట్ కూడా మిస్ అవ్వలేదు. మీకు అందుకే ఇవన్నీ ఫాస్ట్ ఫార్వర్డ్లో చూపిస్తున్నాను. ఓవరాల్గా అయితే ప్రోడక్ట్ క్వాలిటీ ఎక్సలెంట్ అని చెప్తాను. ఇక మన నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి ఇవి ఐ థింక్ డోర్ మ్యాట్స్ అనుకుంటా. నాకు 99 రూపీస్ పడ్డాయండి. షాపీ నుంచి తెప్పించాను. ఇక్కడ మీకు స్క్రీన్ షాట్ చూపిస్తాను. కలర్ వేరే ఉండొచ్చు కానివ్వండి, ప్రోడక్ట్ క్వాలిటీ అయితే మాత్రం ఎక్సలెంట్ అని చెప్తాను. నేనైతే ఫుల్ సాటిస్ఫై అయ్యాను. ఈ ప్రోడక్ట్స్ యొక్క ఆఫర్స్ అన్నీ నేను నా టెలిగ్రామ్ ఛానల్లో పోస్ట్ చేస్తుంటాను కాబట్టి రెగ్యులర్గా ఫాలో అవ్వండి. ఇప్పుడు వచ్చేసి ఇంకో 4 బాక్సులు అన్బాక్సింగ్ చేస్తానండి. ఫస్ట్ది వచ్చేసి ఇది నాకు ఒక బ్యాగ్ అండి. ఇది కూడా నేను యారీ నుంచి తెప్పించాను. మా బ్రదర్ ఒక ఆయన కోసం. ప్రోడక్ట్ బాగా నలిగిపోయి వచ్చింది కానండి, క్వాలిటీ చాలా బాగుంది. 73 రూపీస్కి ఇంత పెద్ద బ్యాగ్ అంటే పర్లేదు, బెటర్ అని చెప్తాను. నేనైతే దీని యొక్క క్వాలిటీకి ఫుల్ సాటిస్ఫై అయ్యాను. మీకు కూడా ఇలాంటి లేటెస్ట్ షాపింగ్ ఆఫర్స్ కావాలనుకుంటే కనుక డిస్క్రిప్షన్లోను అట్లా కామెంట్ సెక్షన్లోను నా టెలిగ్రామ్ ఛానల్ యొక్క లింక్ ఇస్తాను. అక్కడి నుంచి వెళ్ళి రెగ్యులర్గా ఫాలో అయిపోండి. ఇక నెక్స్ట్ వచ్చేసి ఇది ఒక బెల్ట్ అండి. 73 రూపీస్ పడింది. యారీ నుంచే తెప్పించాను. ప్రోడక్ట్ క్వాలిటీ ఎలా ఉంది? 73 రూపాయలకి ఇంత మంచి క్వాలిటీ బెల్ట్ ఇచ్చాడంటే మాత్రం నేను ఎక్సలెంట్ అని చెప్తాను. ఎనీహో, యారీ నుంచి అయితే నేను కొనమని అయితే చెప్పనండి, ఎందుకంటే వాళ్ళ దాంట్లో రిటర్న్ పాలసీ చాలా వరస్ట్గా ఉంది. అసలు ప్రోడక్ట్స్ రిటర్న్ తీసుకోవట్లేదు. సెల్లర్ మంచోడైతే మంచి ప్రోడక్ట్ వస్తుంది. ఇది వచ్చేసి నేను షాపీ నుంచి తెప్పించానండి. ఇవి నాకు 100 రూపాయలు ఎంత పడ్డాయి. ఇక్కడ స్క్రీన్ షాట్ పెడతాను. డజన్ స్పూన్లు 60 రూపాయలు పడ్డట్టు ఉన్నాయి. క్వాలిటీ అయితే చాలా బాగుంది. నెక్స్ట్ వచ్చేసి షాపీ నుంచి తెప్పించానండి. డజన్ బ్రష్లు వచ్చేసి 99 రూపీస్ పడ్డాయండి. బ్రష్ల క్వాలిటీ పర్లేదు, ఓకే. డజన్ బ్రష్లు 99 రూపీస్ అంటే పర్లేదనే చెప్తాను. ఎనీహౌ, నా ప్రజెంటేషన్ కనుక మీకు నచ్చినట్లయితే ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ అండ్ జై హింద్.